އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ކިޔަނީ ޒުލޭހާ ރަފީޢު، މާވަށު ސްކޫލް ޕްރިންސިޕަލް. އަޅުގަނޑު ރައީސަށް ދަންނަވާލަން ބޭނުންވަނީ މިހާރު ކުރިއަށް މިގެންދެވޭ ތަޢުލީމީ ސިޔާސަތުގެ ތެރޭގަ ހިމެނޭ ޤައުމިއްޔަތު މާއްދާ ކިޔަވައިދިނުމުގެ ބައިގަ ލާމަތޮޅުގެ އެއްވެސް ސްކޫލެއްގަ އަދި މިވަގުތުގަ ކިޔަވައިދެމުންނެއް ނުމެ ގެންދޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ސްކޫލްތަކަށް އެ ފުރުޞަތު ލިބިގެން ދާނީ ކޮން އިރެއްގަތޯ؟ އާދެ، ޒުލޭހާ، މާވަށު ސްކޫލް ޕްރިންސިޕަލަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިހާރު ގައުމިއްޔަތު މާއްދާގެ ހިނގަނީ ހަމައެކަނި ޕައިލެޓް ޕްރޮޖެކްޓް ފޭސް. 11 ސްކޫލެއް އެޑިއުކޭޝަން މިނިސްޓްރީން ޚިޔާރު ކުރައްވައިގެން އެކި ކަހަލަ ޕައިލެޓް ކުރުމުގެ މަސައްކަތްތަކެއް ހިނގަނީ. ދެން މި ހުރިހާ ކަމެއް ނިމުނީމަ އިރާދަކުރެއްވިއްޔާމު ދެން ފެށޭ ދިރާސީ އަހަރު ގައުމިއްޔަތު މާއްދާ ރޯލް އައުޓް ކުރެވިގެން ދާނެ.